จากนี้ไปก็เดี๋ยวเฮาจะได้ถามว่าแต่ละคนได้คะแนนเต้าใดนะเจ้าเนาะ ข้อต่อไปเจ้า ยะถา ปิเส เสนา วิปุลา นะภัง อาหัจจะ ปัปปะตา สะมันตา อะนุปะริเยยยะยุง นิปโปเทตา จะตุตติสา เอวัง จะรา จะมัจจุระ อะธิวัตตันติ ปาณิโน ขัตติเย ธัมมะเนเวเสสุ เต จันตาระปุกกุเส นะกิจจิ ปะริวัชเช สัปปะเมวา ภิมัตตาติ นะตัฏฐะ หัตถีนัง ภูมิ นะระถานัง นะปัตติยา นะจาปิ มันตะยุทเทนะ สักกา เจตุง ทะเนนะวา ตัสมาหิ ปัณฑิโต โปโส สัมปัสสัง อัตตะมัตตะโน พุทเท ธัมเม จะ สังเฆ ธีโร สัทธัง นิเวสะเย โย ธัมมะจารี กาเยนะ วาจา อุตะ เจตสา อิเตวะนัง ปะสังสันติ เปจะสังเก ปะโมตะติ ถามว่า บทนี้อยู่ในบทสวดอะไร ก ไก่ ธรรมนิยามสูตร ข ไข่ ธรรมจักรกัปปวัตตนสูตร ที่ได้สวดไปตะกี้ อยู่ในบทสวดอะไร เอ๊ะ เจ้า พี่กรตอบข้อ ก ไก่จ้ะ ฮะ ธรรมนิยามสูตร แม่เคยสวดเนาะ ไม่เคยสวดจ้ะ เคยได้ยินผ่านๆ จ้ะ ไม่รู้ใช่ไหมจ้ะ อาจารย์สมัคร เคยสวดมนต์เนาะ จ้ะ เคยบ้าง แล้วก็เคยได้ยินบ้างจ้ะ จ้ะ ถูกไม่ถูกไม่รู้จ้ะ อ้าว น้องพรเข้ามาจ้ะ เจ้า นมัสการครับ คำตอบสุดท้ายคือนิยามสูตรครับเนาะ ก ไก่ครับเนาะ ครับ นมัสการครับ สายที่สามเจ้า เจ้า พี่ตอบก็ตอบข้อ ก ไก่นะเจ้า ครับผม เจ้า เดี๋ยวอันนี้ใผนี่ เสียงใผนี่ เจ้า พี่พรตอบ ก ไก่เจ้า อันคือมากับครั้งแรกแล้ว พอดีมันมีสัญญาณอะ ปิดไปก็ตุ๊ดตุ๊ดเจ้า คือโทรศัพท์พี่พรมีปัญหาหรือเปล่า มันติดแล้วน่ะ เจ้า น้องไหม พี่ขอ ก ไก่นะเจ้า เจ้า พี่พร อันโทรศัพท์มีปัญหาสิ มันติดแล้วนะ เจ้า เอา ก ไก่เจ้า แม่สุพิษ เจ้า มีแถมก่อตี้จะตอบข้อนี้เจ้า อ๋อ แสดงว่าปี้จองมาแล้ว เจ้า เจ้า สวัสดีเจ้าน้องไหม โอ้ แม่นวล มาแล้ว แม่นวลมาแล้ว หวัดดี หวัดดีอาหนุ่ยเจ้านะเจ้า ครับผม เอาไหว้สาธุ ครับ สมาพระอาจารย์เจ้านะเจ้า พระคุณเจ้าทุกรูปเนาะ แม่นวลเอาข้อกอไก่เหมือนเปิ้นนะเจ้า ครับ เจ้า ผม แม่นวลสะสมคะแนนไว้เน่อ ครับ จะถึงเดือนธันวา แหมนักแหมเมินอยู่นะ โดนนับ นับ นับ ใส่ถุงเสื้อหู้ซิ่วไว้เน่อ เจ้า ครับ ขอบคุณครับ เจ้า สวัสดีเจ้า เจ้า เฉลยเจ้า โอ้ มีอยู่ มีอยู่ ได้อยู่ครับ เจ้า เจ้า น้องไหม ครับผม ฮัลโหล เจ้า เจ้า น้องไหม ปี้พรก็ตอบข้อกอไก่เน่อ ครับ เจ้า ผม ปี้พร เอราวัณ เจ้า กอไก่นะ ครับ เจ้า ผม ครับ โอ้ เป๋นแหละเป๋นตันต้า ขอบคุณครับ กอไก่ โกหก มีแถมก่อเจ้า คุณผู้ฟังตี้จะตอบข้อนี้เจ้า ตอบมาได้เลย มีเวลาแหมน้อยนึ่ง ถ้าบ่มีเฮาจะได้เฉลย ได้ไปข้อต่อไปนะเจ้า วันนี้บ่าวดอกแดงก็บ่ได้ยินเสียงเลยเจ้า ยะถาปิเสลาปิ ยะถาปิเส เสลาวิปุลา ปัปปะโตปะมะกาถา อยู่ในบทธรรมนิยามสูตร ข้อหยังนะแม่ กอไก่ กอไก่กา เจ้า กอไก่เป๋นข้อตี้ถูกต้องนะเจ้า อิมินา ฮะ ตี้ได้ 3 คะแนนก็จะมีปี้กรณ์นะเจ้า ข้อนี้เนาะ ต่อมาเป๋นแฟนพันธุ์แท้ก๊อปปี้แบบโวยว่องนะเจ้า แล้วต่อจากนั้นก็จะเป๋นหนึ่งหมดนะเจ้า ทยอยกั๋นมา กี่คนกี่คนก็ได้เลข 1 ต่อจากปี้ต่องนะเจ้าเนาะ ครับผม จดเลยนะครับ จดใผจดมันเน่อ ไปเน่อ กำเดียว กำเดียวก็จะได้รายงานหื้อฮู้ว่า ตั้งแต่ช่วงของเพลงมาเถิงธรรมะเนาะ ได้เต้าใดเนาะ ครับ เจ้า ข้อต่อไป เกศาผมทั้งหลาย นขาเล็บทั้งหลาย ตะโจหนัง นรารู นหารู เอ็นทั้งหลาย อัฐิมิจฉัง เยื่อในกระดูก หะทะยัง แปลว่าอะไร ก หัวใจ ข พังผืด ค ขนทั้งหลาย ง ฟันทั้งหลาย จ จาน เนื้อ ฮ นกฮูก กระดูกทั้งหลาย หะทะยัง แปลว่าอะไร ก หัวใจ ข พังผืด ค ขนทั้งหลาย ง ฟันทั้งหลาย ฮ นกฮูก ต โต เนื้อ ตอบมาได้เลยเจ้า คุณผู้ฟังตี้ตรวจกรรมฐานเป๋นนะเจ้า ก็จะฮู้ความหมาย หนึ่ง ตอบกอไก่ กงก เชิญเลยครับ กรตอบข้อขอไข่จ้ะ ข้อขอไข่ ครับผม เจ้า เจ้า กรกมลขอไข่ เจ้า นมัสการครับ คำตอบสุดท้ายคือพังผืดครับเนาะ ครับ นมัสการครับ ครับ พังผืด เปิดข้อใดครับอาจารย์ครับ พังผืดนี่คือข้อไหน ขอไข่ ก ข ขอไข่ คอควาย คนทั้งหลาย งองู ฟันทั้งหลาย จอจาน เนื้อ ฮ นกฮูก กระดูกทั้งหลาย หลายข้อไปก้า งง เจ้า พี่พรตอบขอไข่เหมือนกั๋นนะเจ้า ขอไข่ แม่สวดอยู่เนาะ วันโกน เออ วันพระก่ะ วันพระเอิ้นจะสวด วันพระวันศีลเนาะ ครับ ทำวัตรเจ๊า ทำวัตรแลง ก็จะนอนวัดอะ เจ้า พี่ส่องตอบข้อขอไข่เจ้า พังผืดเจ้า ครับผม เจ้าน้องไหม พี่ก็ขอไข่นะเจ้า เจ้า แม่นวลมา Imasmiṃ kāye kesā lomā nakhā dantā taco maṃsaṃ nahārā aṭṭhī aṭṭhimiñjaṃ ก็จะสวดกั๋นนะ ฮัลโหล แม่ สวดเนาะ สวดวันศีลเนาะ เอาขอไข่เจ้า สวดมนต์แปลเนาะ อันนี้แม่ แม่สุพิษขอไข่ สุพิษเอา ขอไข่ ข้อไหน ขอไข่ ก็เคยสวดมนต์เนาะแม่ เคยสวดแปลเนาะ ลืมแล้วก้า ลืม ข้อสุดท้ายหรือว่าจะได้นำใหม่ ได้แหมเนาะ ฮัลโหล เจ้า แม่นวลเอาแต่คนนั้นนะเจ้า พังผืด ครับผม ขอไข่นะเจ้า ขอไข่ แม่นวล เจ้า ขอไข่ ครับ เจ้า ขอไข่เนาะ เจ้า เจ้า ครับ เจ้า ดีเจ้า ฮัลโหล ครับ พี่พร เออ พี่พรก็ข้อขอไข่เน่อ เจ้า เจ้า พี่พร เอราวัณ เจ้า ฮัลโหล เจ้า เจ้า หนูเอาถูกเน่อ ฮะ ข้อสุดท้ายอะ ข้อสุดท้ายกา เจ้า เดี๋ยวก่อนแม่ สมศรีกา แล้ว โอ้ แม่สมศรีโพสต์มาอย่างมาเดียว เดี๋ยวนี้ ได้ไปรถด่วนเนาะ วันนี้เนาะ ครับ สาธุ เอารถด่วนมาก่ะ เจ้า ขยันนะเจ้า เจ้า ครับ ข้อสุดท้าย แสดงว่ามีไพ่กระซิบมานี่ ไปรถด่วนมาลูก นั่งรถมาตวยตุ๊เจ้าอะ แสดงว่าต้องมีไพ่กระซิบมา ข้อสุดท้ายกระดูกเนาะ ข้อสุดท้ายเป๋นหนังนะฮะ หนังอะ ถ้าจ๋ำบ่ผิดนะ เฉลย หะทะยัง คือหัวใจ๋ กอไก่ นายหนุ่ยถูกคนเดียว 3 คะแนน กิ๋นเรียบ นอกนั้นปิ๊กบ้านใผบ้านมัน โอ้ย ได้ดีกำนี้กำนึ่งแต่ ก็เอาหัวใจ๋นะกะ สมศรีนั่งรถมาโตยตุ๊เจ้าก็ยังผิดอยู่เลย หัวใจ๋สำคัญกะ เออ หัวใจ๋ก็สำคัญกะ เพราะหัวใจ๋ได้เอาอย่าง ก็ได้ท่ายาวนะ ได้ท่าตอบยาวหน่อย โอ้ จะว่าไปแล้วเนี่ย เฮาตวยกั๋นแต๊ก็บ่ค่อยดีเต้าใดตะ ครับ เป๋นหยัง แก้ตั๋วใหม่ เจ้า โอ้ย หนุ่ยได้ดีกำนี้กำนึ่ง ได้ 3 คะแนน แต่ว่าได้ 2 แต่ว่าได้ 2 วันนี้ได้ 3 เป๋น 5 แล้วอะ ห้าละ กำม่ำนะ แล้วกำม่ำเนาะ แล้วข้อต่อไปเจ้า อปรนัยเน่อ กาสมัครเน่อ แบบตอบคนเดียวกะ โอ้ อันนั้นมาตะไนลูก ปรนัยอะ ให้เลือกตอบ เจ้า หันทะมะยัง ทวัตติงสาการะปาทัง หะนามะเส เชิญเถิดเราทั้งหลาย จงกล่าวคาถาแสดงอาการ 32 ในร่างกายเถิด อะยังโข เม กาโย ร่างกายนี้ อุทธัง ปาทะตะลา เบื้องบนถึงพื้นเท้าขึ้นมา อะโธ เกสะมัตถกา เบื้องต่ำแต่ปลายผมลงไป อะจะปริยันโต มีหนังหุ้มอยู่เป็นที่สุดรอบ ปูโร นานัปปะการัสสะ อสุจิโน เต็มไปด้วยของไม่สะอาด มีอาการต่างๆ อัตถิ อัสมิง กาเย มีอยู่ในกายนี้ ถามว่า ท่านใดได้กล่าวไว้ ก็พระพุทธเจ้า ขอพระเถระ มีสองข้อให้เลือกนะเจ้า มีผู้สามารถตอบได้เลย ถ้าผิดก็ถูก ถ้าถูกก็ผิดเอา ขอไข่เจ้า พระเถระเจ้า ขอไข่พระเถระ ไป นี่ หนูจะเอาขอไก่ ก่อนแล้ว หนูจะเอาขอไก่ จ้า พี่กรณ์ดาวข้อขอไข่จ้ะ พระเถระจ้ะ พระเถระ เจ้า เจ้าน้องไหม พี่ก็เอาขอไข่นะเจ้า เอาข้อไหนก่อ เอาขอไข่เจ้า มีไข่เนาะ เจ้า ครับผม เจ้า ขอไข่กั๋นเป๋นเส้นเป๋นสาย นั่น กี้กะเต้ากั๋นเบอะเบอเน่อ น่ากะเต้าแล้วกั๋นเบิดเลย เอาขอไข่ตั๊กวันน่ะ บ่เต้า เฮาบ่เต้าอะ ตะกี้ไอ้หนุ่ยมันฟุกเกีย เออ ไอ้หนุ่ยมันฟุก เหมือนฟุก มันเดาได้ถูกนะ โธ่ เจ้า นมัสการครับ วันนี้สามเณรอารักษ์ไปไหนอะครับ บ่หันมาแล้วครับ อ๋อ เปิ้นเมื่อย เปิ้นเมื่อย เมื่อย อ๋อ ลากิจ ครับ ผมเลยบ่ได้เล่านิทานเลยเนาะ บ่ได้ฟังสักกำเลยเนาะ ครับ คำตอบสุดท้ายคือ พระพุทธเจ้าครับเนาะ ครับ นมัสการครับ เจ้า โอ้ย แม่แฟนพันธุ์แท้นะเจ้า ฮะ โอ้ย ไอ้แฟนพันธุ์แท้ เจ้า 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 ขอไข่เจ้า ขอไข่ เจ้า แม่สุพินเนาะ เจ้า ข้อนี้หนุ่ยตอบข้อหยัง กอไก่ กอไก่ 66 มีเลือกอยู่สองข้อตอนเจ้า สุดท้ายเนาะ ข้อนี้นะเนาะ ก็เดี๋ยวเฮาจะไปกำมาเก้า เจ้า น้องเหมย เจ้า แม่นอนตวยป้อกั๋นนันนะเจ้า ฮะ ตวยป้อกั๋นนัน ครับผม เจ้า ครับ กอไก่ กงกเนาะ ครับ เจ้า ให้กงกแต๊เจ้า ครับ ร่าง ดีเจ้า ผู้ตี้ผู้ตางอ่ะ กำเดียวจะหันหื้อก๋านสมัครประชาสัมพันธ์ข่าวสาร แล้วคุณผู้ฟังก็รวมคะแนนเนาะ ใผมันนี่นะ จะแจ้งเข้ามานะเจ้า ช่วงจะสมัครนี่ประชาสัมพันธ์ คุณผู้ฟังรวมคะแนนของใผมัน เสร็จแล้วก็แจ้งเข้ามา แล้วปี้พรไปจดเอาไว้นะเจ้า วันนี้วันตี้ 22 วันอาทิตย์นะเจ้า มีแถมก่อคุณผู้ฟังตี้จะตอบข้อนี้เจ้า ถ้าบ่มีจะได้เฉลยเน่อ ยังมี เฉลย พระพุทธองค์เนาะ แล้วก็พระเถระ ก็แปลหื้อตวยเนาะ ก็มาจากพระพุทธองค์นั่นแหละเนาะ กอไก่เนาะ พระพุทธองค์ กอไก่ นุ้ยกิ๋นแหมแล้ว สาม ก็พระเถระตวยเนี่ยเนาะ พระพุทธองค์ตวย แล้วก็พระเถระ พระเถระตวยมาเนาะ พระพุทธองค์ต้องมาก่อนอยู่แล้ว เดี๋ยวก่อน ใผตี้ตอบพระพุทธองค์อะ ไอ้นวลเนาะ แม่นก่อ ตี้ตั๋วไอ้หนุ่ย ครับ ไอ้นวล แฟนพันธุ์แท้ แฟนพันธุ์แท้เปิ้นตวยนั่นจ้ะ ฮะ แท้กอไก่ พระพุทธองค์ อ๋อ ครับ ไอ้หนุ่ยตอบได้ 3 คะแนนแหมแล้วเจ้า หนุ่ย แฟนพันธุ์แท้ แม่นวล อ๋อ แฟนพันธุ์แท้ได้ 2 เนาะ แม่นวลได้ 1 เนาะ ครับ ช่วงนั้นล้มแหมแล้วเจ้า ล้ม หมดละเนาะ เดี๋ยวนะ คำถามธรรมะหมดแล้ว หลายข้อแล้วเนาะ กำหนดฟังเทศน์นะ ประชาสัมพันธ์เนาะ ประชาสัมพันธ์แบบย่อๆ เนาะ ประชาสัมพันธ์แบบย่อๆ หรือว่าแบบเต็ม เอาความมันฮู้เรื่อง ฮู้เรื่องก็ออกอะ เอายาวๆ ก็ยาวเกินเนาะ รถด่วนขบวนพิเศษในฤดูกาลเข้าพรรษาประจำปี 2567 วันนี้ วันอาทิตย์ที่ 22 กันยายน 2567 แรม 5 ค่ำเดือน 12 เหนือ ณ ศูนย์ปฏิบัติธรรมดอยนางเมาะ ตำบลออนกลาง อำเภอแม่ออน เวลา 13 นาฬิกา รายการพิเศษ ก็ศรัทธาวัดฝายหินก็ไปเนาะ วันนี้สองคัน รถแดงลุงบอยกับรถแดงลุงเพชรฝายหินเนาะ ก็องค์แสดงพระธรรมเทศนาก็หลวงพ่อเจ้าคุณประชานาถมุนีเนาะ หลวงพ่อเจ้าอาวาสวัดดอนจันทน์ แล้วก็ดูแลศูนย์ปฏิบัติธรรมดอยนางเมาะตวยเนาะ แล้วครั้งที่ 10 ในวันพุธที่ 25 กันยายน 2567 แรม 8 ค่ำเดือน 12 เหนือ ณ วัดช้างเคี่ยน ตำบลช้างเผือก อำเภอเมืองเชียงใหม่เนาะ แล้วก็วันพุธที่ 2 ตุลาคม 2567 แรม 15 ค่ำเดือน 12 เหนือ ณ วัดฝายหินเนาะ วัดฝายหินเรา วัดฝายหินวันที่ 2 ตุลา โอ้ ใก้เถิงแล้วเนาะ ก็เวยเนาะ เออ แป๊บเดียว ก็น่าจะเป๋นเดือนดับพอดีอะเนาะ ก็วันนี้ก็ไปเช้าแล้วเนาะ ไปศึกษาเนาะ 8 ค่ำอะ ตี้ 25 ศีล 8 ค่ำ ก็ศรัทธาก็มาร่วมเป๋นเจ้าภาพได้เน่อเนาะ เจ้าภาพกัณฑ์พระพุทธ แล้วก็ขอประชาสัมพันธ์ งานผ้าป่าสามัคคีของเฮานะเจ้า วันตี้ 12 เดือนมกราคม 2568 นะเจ้า เวลาจะเริ่ม 9 โมงเป๋นต้นไปนะเจ้า จะมีก๋านทายปัญหาพุทธประวัติธรรมะอะหยังอ้อ ทายปัญหาเพลงแบบเอี้ยเจ้าเนาะ แต่ว่าคะแนนตรงหั้นนี่ก็จะค่อนข้างจะนักพอสมควรเนาะ คุณผู้ฟัง คนตี้อยู่ภายในงานก็สามารถตอบได้เจ้า ข้อละ 20 คะแนนก่อนเนาะ ก็ต๋อนแรกก็หมายว่าจะหื้อคะแนนอยู่คนเดียว เจ้า ไอ้หนุ่ยบอกว่า ไหนๆ ก็ลงเรือลำเดียวกั๋นแล้ว ก็ต้องไปตวยกั๋นไกลอ โอ้ แกคงกั๋วน้องใหม่ได้บุญนักเหลืออยู่อะ แม่นก่อ ไอ้หนุ่ย แม่นได้ ลำหน้าก็บ่ได้เลย ต้องหัวเปียงอะ เจ้า อันนี้แม่จันทราก็จะมาเนี่ย คุณผู้ฟัง นี่เปิ้นก็ได้อู้กั๋นแล้วเนาะ เนี่ย ปี๋นี้เปิ้นจะมาฮ่วมก๋านฮ่วมงานกั๋นตวย เจ้า นมัสการครับ ผมพร้อมแล้วครับเนาะ ตี้จะไปร่วมงานตวยครับเนาะ ผมคนนึ่งแล้วครับเนาะ ครับ โอ้ วัดฝายหินนี่ยิ่งใหญ่ครับเนาะ จะได้จัดรถด่วนขบวนพิเศษสำหรับครับเนาะ ท่าน ครับ พวกท่านสมัครอันถ่ายทอดตวยนะครับเนาะ ผมจะฟังครับเนาะ ครับ นมัสการครับ ครั้งที่ 12 ในวันพฤหัสบดีที่ 10 ตุลาคม ก็ ณ วัดศรีโสดา ตำบลสุเทพ ครั้งสุดท้าย ครั้งที่ 13 ในวันพฤหัสบดีที่ 17 ตุลาคม ณ พุทธสถานเนาะ วันมอบโล่ ก็แป๊บเดียวเนาะ ก็อันใดว่างก็มาช่วยกั๋นเน่อเนาะ จะฮอมน้ำปานะก็ได้ จะลงทานก็ได้เนาะ กัณฑ์พระพุทธ ของขวัญละอ่อน ตอบปัญหาธรรมะ จะฮอมอะหยังก็ฮอมได้เหมือนกั๋นเจ้า ฮอมปัจจัยพ่อง ฮอมข้าวกับป๋าก็ได้อยู่เหมือนกั๋นเจ้า เพราะว่าตี้ข้าเจ้าตี้จะเตรียมถวายเพลนั้นก็จะมีต๋ำกุ้งเนาะเจ้า ต๋ำกุ้งกับยำไก่ แล้วก็จะมีต๋ำลาว ต๋ำไทยอย่างเนี้ยเจ้าเนาะ แล้วตี้พรนี่เปิ้นจะเอาข้าวต้มกะทิมานะเจ้า เดี๋ยวแม่น้อยเปิ้นก็จะเอาน้ำพริกมานะเจ้า น้ำพริกเจนะ โอ้ เปิ้นจะเอามานักเอามาน้อยจะใดเนาะ เจ้า ช่วงนี้คุณผู้ฟังท่านไหนรวมคะแนนเสร็จแล้ว โทรเข้ามาก่อนเลยเจ้า ตั้งแต่ช่วงของเพลงมาเจ้า นะ โทรเข้ามาได้เลย เจ้า เจ้า พี่พรเพลงสี่ ธรรมะได้สอง เป๋นหกเจ้า วันนี้ เจ้า วันนี้ได้น้อยเดียว รวมกัตวา 14 เป๋น 20 เจ้า รวมกัตวา 20 เนาะ เจ้า เขียนวันตี้ไว้ตวยเน่อ คุณผู้ฟังเน่อ ตะวาวันตี้ 21 วันนี้วันตี้ 22 เจ้า บวกเข้าไปเลย แล้วพี่พรก็ค่อยจะกำกับไว้ตวย เจ้า นมัสการครับ รวมตึงสองอย่างน่ะ ผมได้ 10 คะแนนพอดีครับเนาะ ครับ นมัสการครับ ตึงเพลง ตึงธรรมะเนาะ เจ้า พี่พรจดไว้ตวย แฟนพันธุ์แท้ได้ 10 เจ้า รวมเสร็จแล้วก็โทรเข้ามาเจ้า ปี้ตอง ปี้สาลี ปี้กรณ์ ปี้พร เอราวัณ แม่นวล ได้กี่คะแนนวันนี้ เจ้า จ้า ปี้กรณ์จ้า ของปี้กรณ์ เต็งได้ 18 ธรรมะได้ 4 เป๋น 22 จ้ะ บวกเมื่อวาน 18 เป๋น 40 จ้ะ วันนี้เพลงได้ 18 จ้ะ ธรรมะได้ 4 เจ้า เป๋น 22 แล้วเมื่อวานได้ 18 บวก 22 เป๋น 40 จ้ะ เจ้า ปี้พรเขียนไว้ตวยเน่อ รวมเถิงตะวาตวย เจ้า เจ้า น้องไหม ปี้ได้ 13 คะแนนเจ้า เต้าใดก่อ 13 13 เจ้า เฉพาะวันนี้เนาะ ตึงเพลงตึงธรรมะเนาะ เจ้า เจ้า เก็บคะแนนไปเรื่อยๆ ถ้าเห็นเยอะมากเจ้า ปี้สาลีเจ้า ตะกี้เน่อ ปี้สาลีเน่อ เจ้า ของปี้ส่องตอบปัญหาเพลงได้ 24 คะแนน เจ้า ธรรมะ 4 คะแนน รวมสองอย่างเป๋น 28 ตะวา ตะวา 17 รวมทั้งหมด 45 คะแนนเจ้า 45 คะแนนเนาะ เจ้า 2 วันได้ 45 เจ้า โอ้ วันนี้ปี้ตองได้นักเน่อ ลุงว่า 2 วันนั้นได้ 8 5 คะแนนเจ้า ไอ้หนุ่ย 2 วัน เออ วันนี้ นี่ 6 อ่ะ เออ วันนี้ได้ 6 ได้ 8 เนาะ ตะวาเหรอ วา 2 เจ้า ได้ 8 ไอ้หนุ่ยได้ 8 เจ้า มาเจ้า แม่สุพีเจ้า ของแม่ได้ 8 คะแนนสองอย่างนะเจ้า ฮะ 8 คะแนน เดี๋ยวก่อน ฟังบ่ชัดเตื้อ เดี๋ยวก่อน ว่าใดก่อ ได้ 8 เจ้า ได้ 8 รวมเถิงตะวา 7 เป๋น 15 เป๋น 15 เถิงตะวาเนาะ เจ้า ตะวาได้ 7 วันนี้ได้ 8 เป๋น 15 เนาะ เจ้า เจ้า ดีละ เดี๋ยวเสาร์หน้าก็ว่ากั๋นแถมใหม่เน่อ คุณผู้ฟังเน่อ ปี้พร เนรวัน ฮัลโหล น้องไหม เจ้า ตะวานี้อันปี้พรบ่ได้โทร ฝนมันตก แล้ววันนี้ปี้พรได้คะแนนแค่ 3 คะแนนอันเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เจ้า เดี๋ยวเสาร์หน้ามีอยู่ ได้ 3 คะแนนเนี่ย วันเนี้ย ตะวาบ่ได้โทร ตะวาฝนมันตก ฟ้าก็แงบหัวง่าว ขอบคุณครับ ยังมีแหมเวลาแหมเมินอยู่ปี้พร เดือนตุลาแหมบ่ เดือนพฤศจิกา เดือนธันวาแหมบ่ พ่อ ว่ามกราว่าสิ้นสุด พ่อไพศาลนำไปอันดับหนึ่ง ช่วงของเพลงเนี่ยมันจะโวยเจ้า ไอ้แซงกับไอ้แซงเนี่ย ว่า 3 3 3 3 ตลอดนี่นะ ถ้าได้สักห้าเตื้อนี่ก็ไปเต้าใดแล้วเนาะ อันนี้ปี้ตองก็ค่อนข้างจะได้เกร็งนักเจ้า บ่มีแล้วเนาะ วันนี้นึกก็บ่มาเนาะ เจ้า ไอ้ผมว่า อาจ๋ารย์สมัครเปิดเพลงไม่ค่อยถูกตางเท่าไหร่ วันนั้นเอาเพลงของสุรพจน์มั่ง ลายเมืองสิงห์บ้าง ก๋านแก้วสุพรรณมั่ง ครับผม วันนั้นผมตอบนะ วันนั้นเอาเพลงเก่าๆ รุ่นเก่าๆ นะ อันนี้อันอาจ๋ารย์ ผอ.ฐานีเป๋นคนเปิดเจ้า อ๋อ ครับ เจ้า เปิดมาหื้อทาย แต่น้องเขาว่าบ่ได้บอกอาจ๋ารย์เป๋นก๋านล่วงหน้านะ ครับ คือเอามาหื้อทายปัญหาเพลง เพื่อจะเก็บคะแนน เจ้าเอกก็ต้องทายมาพร้อมกั๋นเนาะ เออ บางที เจ้า เพลงเฮาทายถูกเลยก็ แล้วคนอื่นโทรถูกก่อนนี่ผมก็บ่โทรแล้ว เพราะผมจะโทรนี่ผมจะเอา ผมต้องเอาคนแรกอย่างเดียวนะ ได้สามคะแนนนะ 2-1 นี่ผมบ่ใค่เอาเท่าไหร่อะ ผมมีตู้เพลงอยู่ เฮากดบ่ทันนะ อย่างถ้าเพลงเก่าๆ ดนตรีขึ้นมานี่ปุ๊บ เฮาฮู้เลยล่ะ อย่างหลงทุน ครับ ของใจ นี่นะ ครับ อันนี้เป๋นเพลงทั่วๆ ไปไง เป๋นเพลงต่างๆ วันนี้ก็เพลงถูก แต่ก็นักร้องใหม่ จ๋ำนักร้องใหม่ มันก็ต้องมันรุ่นเก่าพ่องรุ่นใหม่พ่องเนี่ยกั๋นเนาะ เพราะว่ามันจะมีคนฟังอย่างปี้ตองนี่ก็รุ่นประมาณน้องเขาเนี่ย ปี้สาลีนี่ก็จะเป๋นรุ่นปี้ไปหน้อยนึ่งเนี่ย ปี้กรณ์ก็รุ่นปี้ ก็ต่อไป ผมว่าน่ะ เพลงมันก็ถูกตางไปเลย บ่ตอบอีกนะ เดี๋ยว เจ้า ขอบคุณครับ ปี้พรเปิ้น 60 ป๋ายเนาะ ส่วนใหญ่ก็ 60 ป๋าย ก็ว่าค่อนข้างจะหนักอยู่เจ้า ก็อาจ๋ารย์เป๋นคนเลือกมาเนาะเจ้าเนาะ นี่หื้ออาจ๋ารย์สมัครเปิดนี่ก็น่าจะบ่ถูกเนาะ จักบ่จ้าง ช่วงต่อไปเจ้า ปี้พรคงเรียบร้อยแล้วเนาะ ใผตี้บ่ตันปี้พรโทรเข้ามาเน่อว่า ปี้พรจดใผบ่ตันพ่องเนาะ นี่คนตอบนักกว่าตะวานะ ตอบนักกว่า เอากำบ่าเก่าเนาะ กำบ่าเก่าว่า เออ ประชาสัมพันธ์หน่อยเนาะ ประชาสัมพันธ์ตะกี้เฮาแล้วเต้ย วันตี้ 29 นี่ก็ฟังเทศน์ธรรมสัญจรตำบลสุเทพ ร่วมกับเทศบาลตำบลสุเทพ วันตี้ 29 เน่อ ตี้วัดลำเปิงตะโปธารามเนาะ แล้วก็หน่วยอบรมประชาชนประจำตำบล อปอ ทั้งในอำเภอเมืองก็มาร่วมฟังตวยเนาะ ฟังแสดงพระธรรมเทศนาตวย พร้อมศรัทธาตวยเนาะ วันตี้ 5 ฮะ เริ่มกี่โมง เริ่มกี่โมง เริ่มมื้อแลงเนาะ เริ่มมื้อแลง นมัสการครับ ท่านใบฎีกาปัดสมัครครับ ถ่ายทอดด้วยนะครับ ผมจะฟังครับเนาะ ครับ นมัสการครับ โครงการธรรมสัญจรเฉลิมพระเกียรติ 6 รอบ 27 พรรษา ครั้งตี้ 3 ประจำปีงบประมาณ 2567 และหน่วยอบรมประชาชนประจำอำเภอเมืองเชียงใหม่ อปอ คณะสงฆ์ตำบลสุเทพ เทศบาลตำบลสุเทพ ณ วัดลำเปิงตะโพธาราม ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ในวันอาทิตย์ตี้ 29 กันยายน 2567 ตั้งแต่เวลา 18 นาฬิกาเป็นต้นไป เริ่ม 18 นาฬิกานี่คงจะต้องไปก่อนละ ถ้ามาก็ธรรมะคลายเครียดต่อเนาะ ก็จะมี ฮะ เจ้า เวลา 18 นาฬิกา คณะสงฆ์ คณะศรัทธาทุกวัด คณะศรัทธาสาธุชนลงทะเบียน ณ จุดลงทะเบียน หน้าวิหารลายวัดลำเปิงตะโพธาราม เวลา 18 นาฬิกา 50 นาที พระเทพสิงหาวราจารย์ รองเจ้าคณะจังหวัดเชียงใหม่ ประธานสงฆ์ นายพระศิลป์ อัคคเดชธนโชติ นายกเทศมนตรีตำบลสุเทพ ประธานฝ่ายฆราวาส เดินทางถึงสถานที่ประกอบพิธี เวลา 19 นาฬิกา ประธานฝ่ายฆราวาสจุดธูปเทียนบูชาพระรัตนตรัย เยาวชนโรงเรียนบ้านโป่งน้อย นำไหว้พระ ทำนองสรภัญญะ และสวดพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ประธานฝ่ายฆราวาสมอบรางวัลทุนศึกษาให้แก่เยาวชนโรงเรียนบ้านโป่งน้อย นายพระศิลป์ อัคคธนโชค อัคคเดชธนโชค ถวายเครื่องสักการะประธานสงฆ์ พระสิทธิวชิรานุกูล รองประธาน อปอ อำเภอเมืองเชียงใหม่ ถวายรายงานกิจกรรมต่อประธานสงฆ์ ดอกเตอร์บุญลือ เผือกผ่อง รองนายกเทศมนตรีตำบลสุเทพ กล่าวรายงานต่อประธานในพิธี ประธานฝ่ายฆราวาสเปิดกรวยเพื่อสักการะต่อหน้าพระบรมฉายาลักษณ์ ถวายความเคารพยืน ฝ่ายพิธีกรเปิดเพลงสรรเสริญพระบารมีจบแล้ว ประธานฝ่ายฆราวาสกล่าวเปิดงาน ณ แป้นพิธี เวลา 19 นาฬิกา 45 นาที ศาสนพิธีกรผู้จุดธูปเทียน ศาสนพิธีกรเชิญผู้แทนจุดธูปเทียน จุดเทียนส่องธรรม อาราธนาองค์แสดงพระธรรมเทศนาสู่ธรรมาสน์ อาราธนาศีล สมาทานศีล อาราธนาธรรม รับฟังพระธรรมเทศนา องค์พระธรรมเทศนาโดย พระเดชพระคุณพระเทพวรสิทธิระคุณ รองเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสวัดปากน้ำภาษีเจริญ กรุงเทพมหานคร เวลา 20 นาฬิกา 30 นาที ศาสนพิธีเชิญประธานฝ่ายฆราวาสผู้แทน ถวายกัณฑ์พระพุทธ กัณฑ์เทศน์ พระภาวนาธรรมาภิรัตน์วิ ถวายกัปปิยภัณฑ์ประธานสงฆ์ และมอบปฏิการะผู้อุปถัมภ์ ประธานสงฆ์สัมโมทนียกถา อนุโมกถา กล่าวปิดงาน เจริญจิตตภาวนา แผ่เมตตา จบแล้วเปิดเพลงสรรเสริญพระบารมี ประธานฝ่ายฆราวาสกราบลาพระสงฆ์อันเป็นเสร็จพิธี กำหนดอาจจะมีการเปลี่ยนแปลงตามความเหมาะสม แต่งกายชุดขาว ไปวัดไปวา ทำบุญฟังเทศน์ เจ้า แล้วก็สลากภัตวัดสันดอกพระอารามหลวงในวันอาทิตย์ตี้ 6 ตุลาคม 2567 เนาะ ก็ต่อจากงานฉลองเปรียญธรรมวันตี้ 5 ตุลาคม ก็ ณ วัดสันดอกพระอารามหลวงเหมือนกั๋นเนาะ ในนามคณะสงฆ์จังหวัดเชียงใหม่ ไปร่วมได้เน่อเนาะ ต่อไปเป๋นกำบ่าเก่า กำว่าขอย มีความหมายว่าจาใดอะ ขอ อย ขอยว่า ขอย เจ้า ขอยป้นหน่อยเนาะ อ๋อ กำเมืองเนาะ ครับ ขอยป้นได้ดี บ่ค่อยได้ยินนะ ครับ ขอยป้นได้ทัด ก็ต้องมาขอย อันเปิ้นได้คะแนนหน้าขอยเปิ้น แต่งตามมือมิดเปิ้นนะ เนี่ย ขอย แล้วยินน้ำเดียวกำเนี่ย นี่ก็ริษยา เนี่ย เนี่ย ไปหาปี้พรมาแหละ โอ้ ล้ำหน้า เปิ้นขายครัวนะ ขอยเปิ้น ฮัลโหล เจ้า ขอยนี่อิจฉาเปิ้นนักหา ขอยแปลว่าอิจฉาเปิ้น เจ้า เจ้า กราบไหว้สาเจ้า เจ้าแม่ แม่นวลจะบอกบุญด้วยนะเจ้า วันตี้ 25 นี้ธรรมะสัญจรวัดดอนจายนะเจ้า วัดดอนจายบ้าน วัดของแม่ บ้านแม่นวลนั่นนะเจ้า วัดดอนจาย วันพระแน่ วันตี้หยังแม่ วันตี้ 25 นี่เจ้า ธรรมะสัญจรวัดดอนจายวันตี้ 25 เจ้า 25 นี่ก็ของตำบลเหมืองแก้วก็จะอยู่ตี้วัดพรหมประดิษฐ์ต้นผึ้ง ตรงกั๋นเนาะ เจ้า สอง วันก่อนไปวัดน้องไหมปะพระสงฆ์ เปิ้นบอกว่าฟังอยู่เน่อ บอกน้องไหมตั๋วอยู่ ฮะ แม่สมบ้านสวนน่ะเจ้า แม่สม เปิ้นฟังน้องไหมอยู่นะเจ้า วันนั้นแม่นวลไปวัด ไปปะใส่แม่สม แม่สมบอกว่า บอกน้องไหมเน่อว่า อันเปิ้นฟัง อันฟังน้องไหมอยู่ อ๋อ เจ้า ขอบคุณเจ้า แม่สมก็ยังบ่โทรมา แม่สมบ้านสวนเจ้า สวนตะวันเนี่ย แล้วก็ใค่ได้ยินเสียงพ่องนะ เจ้า เปิ้นฟังแล้วเปิ้นบ่โทรเนาะ เจ้า แล้วก็ว่ายังบ่โทรอีกนะ โทรมาพ่องกั๋นเนาะ ครับ เสียงพ่องกั๋น ถ้าจะได้ใผว่างมาแอ่วนะเจ้า ธรรมะสัญจรดอนจาย ตี้ 25 วันพระหน้านี่เจ้า เจ้า สวัสดีเจ้า ครับ พระ เป็นศีล 8 ค่ำเนาะ 12 แรม 8 ค่ำนะเจ้า น้องไหม ฝนตกหนักขนาดเลยเจ้า แม่ไหน บ้านปี้เลยก่ะ เดี๋ยวนี่ ใช่เจ้า ห่าใหญ่ขนาดเลย เล่นเสียวเสียงเนี่ยแบบนี้เนี่ย แล้วเขาคอย นมัสการ ครับ คอยลุงนุ้ยเนาะ บอกปี้นั่นน่ะ เอาอย่างผมนี่ก็โทรตลอดเลยอะเนาะ ครับ ผมโทรมาร่วมรายการตลอดเลยครับเนาะ ครับ นมัสการเลยครับ โทรตลอด แต่มันน่าเบื่อ จะบอกหื้อ ใผอู้เฮาจะอู้ ไปตางใดพวกก็แม้แต่ตุ๊เจ้าอะ ตุ๊เจ้าบางคนเปิ้นอยากอู้ขนาดนักกั๋นน่ะ แต่เปิ้นบ่อู้ได้ มีคนอู้หื้อฟังด้วยซ้ำ เปิ้นด่าได้เปิ้นด่าละ น้องไหม เจ้า ตั๋วงามนี่ข่อยว่ะ นี่เปิ้นข่อย น้องไหมอะ แต่งตั๋วงามอี้ว่ะ เจ้า ใผ ใผ ใผบ่ฮู้เน่อ เปิ้นข่อยว่ะ ข่อยน้องไหมแต่งตั๋วงาม แล้วใส่เสื้อ ได้รองเท้าสีครีมนี่ล่ะ เปิ้นข่อย เนาะ เรียกคอนเหรอ คอน คอนใก้บุกนี่ล่ะเนาะ เนี่ย เรียกแควนเหรอ ใส่เกือกบ่ได้แล้วเมา ใส่เกือกใหม่ เปิ้นซื้อเกือกใหม่มาหื้อ ใส่บ่ได้เมาหัว เออ อันนั้น อันนั้นน่ะ เออ เอาตุ้มมุ้ยว่ายายเลยอันน่ะ จะว่ายายน่ะ เออ เนาะ เก็บแต๊ ตั้งใหญ่เลย ใหญ่เลย ใหญ่ตั๋วเข้าอะ เจ้าเนี่ย ไม่ใช่ อัน มีคนอยู่คนนึ่งเนาะ อัน ลูกเปิ้นก็อันหันว่า โอ้โห แม่วันใดก็ใส่เกือกเก่า ไปโฮงยาตลอด โอ้ เหมือนกับตุ๊กหยังบ่ล้ำบ่เหลือ ซื้อเกือกใหม่มาหื้อ โอ้ เป๋นว่าใส่เมาหัวจ๋น จ๋น จ๋นถูกได้ถอดออกว่ะ ไม่ใช่ ไม่ใช่เก่า เก่า เกือกมีตังใน เกือกมีตังในตี๋นเนี่ย ส้นตี๋นออกมาแล้วขี้ดินเกินหมด หมดเดียวกันเนาะ อ่ะ ขอหื้อเปิ้นเนาะ เนี่ยเนาะ ขอหื้อเปิ้นกิ๋นดีอยู่ดีเนาะ นี่ เขายังบ่ตานได้แต่นะ เขายังบ่ขอหื้อเฮาละนี่ เนี่ย อ่ะ ไม่ใช่ จะซื้อเนี่ย โอ้โห ข่อยเปิ้นเนาะ ไปได้เงินหมื่นแด่ ครับ เออ โอ้ ขอยหนุ่ยบ่กะป๋าหนุ่ยอะ เขาต้านอย่างของป๋าบ่ล่ะ ขอยหนุ่ยล่ะ เออ ไปยี่ขอยน้ำท่วมมาเนี่ย เนาะ โอ้ สวัสดีค่ะ สวัสดีค่ะ คุณพิสมัย นี่น้ำฝนเองค่ะ มาแล้ว นมัสการเจ้าค่ะ มาแล้ว น้ำฝน ค่ะ น้ำฝนว่าไงคะ อ๋อ เพิ่งกลับมาจากบ้าน เป็นห่วงแม่ที่อีสานนะคะ ก็เลยไม่ได้ฟังหลายอาทิตย์เลย เออ ไปหาแม่ที่มหาสารคามนั่นนะคะ โอ้ น้ำท่วม น้ำท่วมไหม โอ้ เยอะมาก เยอะมาก แต่ก็ยังดีกว่าที่เชียงรายนะคะ เนาะ ตอนนี้แม่ปลอดภัยดีแล้วก็ถึงได้กลับมานี่แหละค่ะ ค่ะ ที่ไม่ได้โทรมาหาก็เพราะกลับไปบ้านมานะคะ ค่ะ ถ้างั้นแค่นี้นะคะ ก็เป๋นหยังก็ดีแล้วเนาะ ตี้อีสาน นักหนาสาหัสนี่ก็คือเจียงรายนะเจ้าเนาะ วันนี้ก็ โอ้ ฮู้สึกว่า ขี้เป๊อะ เข้าไปอยู่ในบ้านเปิ้นจะปอแข็งตั๋วหมดเนี่ย โอ้ เยียะดาวออกนั่น ถ้าเข่งตั๋วนี่เอาออกยากนะ ลุงไหม เจ้า จ้ะ ต๋อนนี้บ้านไอ้พงษ์ก็ใก้จะท่วมหม่ำละ ฮะ ซางน้ำขึ้น น้ำแม่ทาขึ้น เออ ไอ้พงษ์ เข้ามาอยู่อัน ตางใดนั่น เป๋นหยังก้า บ้านเฮาก็บ่ได้ตกหนักหยังล้ำเหลือ พ่อเลี้ยงถ้าจ๋ำถ้าใดจ้ะ ในตั๋วเมืองปะซางนี่จ้ะ มันเป๋นตี้ลุ่ม น้ำทาขึ้นหั้นจ้ะ เดี๋ยวนี้หนักขนาดเลย ตกก็บ่ฮู้จักหยุด ลุงไหม บ้างนะบ้างนะจ้ะ แต่บ้านน้องตก รู้สึกตกตะคืนเนี่ยหนัก แล้วก็ไปเถิงเมื่อเจ๊าเนาะ จ้ะ เมื่อเจ๊ามามันก็หยุด นี่ก็เลยได้ซักผ้าก่ำ จ้ะ โอ้ พูกซ้ำบิณฑบาตหำละ พระมาบิณฑบาตอีกแล้ว ฝนตกอะนะ บ้านน้องวันตี้ เดี๋ยวก่อน วันตี้เต้าใด 24 บิณฑบาตตี้ 24 จ้ะ วันตี้ 22 เหรอ ตี้ 24 ก่อน สายบ้านปี้นี่ยาวที่สุดเลยอะ ในหมู่บ้านนี่นะยาวมากๆ เลย 2 กิโลป๋ายพู้นละ คืออันนี้เปิ้นแบ่งกั๋นเนาะ แต่ แบ่ง คนละวันเนี่ย เจ้า ของปี้ก็คนละวัน 5 วันเนี่ยมาเจอเตื้อเจ้า มีห้า นี่สาย ก็อันนี้ก็ประมาณ 5 วัน เจ้า 5 วันค่อยรอบเวร หน้าวัดสันเหมือง นอกเหนือ นอกใต้ แล้วก็หมู่บ้านกันกนก ก็จะมาหน้าวัดสันกำ เนี่ย กำว่าขอย ขอยอะ ขอย ขอยเปิ้นมีรถเก๋งใหม่ก้า น้องไหม เออ ตึงบ่าขอยเปิ้นเนาะ บ่าขอยอะ ต้องไปขอยเปิ้น ขอยอาจ๋ารย์สมัครเก่า อาจ๋ารย์สมัคร ฮะ จะหลับแล้วก่ะ นะ แล้วพรุ่งนี้เณรทดสอบเนาะ เณรทดสอบอะ เจ้า เตรียม ก็เตรียมโรงเรียน เณรก็ โอ้ กันยา ตุลาจะสอบ จะปิดเทอมแล้วก้า เจ้า เดี๋ยวดูเวลาหน่อยนึ่งก่อน มีเจี้ยก่อ วันนี้ไอ้หนุ่ยมีเจี้ยก่อ เนี่ย ตะคืนน่ะ ฝนก่ำลังตกเจ้า บ้านปี้ส่องอะ ฮะ ฝนก่ำลังตก จ้า โอ้ย มา มาแต่ละปีไว้หว่องต้า ได้ทางลงอะนะ ตะคืนนี่ก็ฟ้าผ่าฟ้าฮ้อง เฮาก็นั่งฟังธรรมะตอบเพลง อันนั้นทางเฮาก็เปิด เฮาไปโซนอยู่เสีย อันนี้เอามาละดอกฝน ละปูนไปเน่อ เออ มันลูกใต้มา ลูกละปูนมา อันนี้เอามาละฝน ยัง ฟ้ามันก่อนตี้มันจะมา มาดังฮู้ ก็เดี๋ยวมันถึงจะลงเม็ดอะ เอานอนฟัง เดินมา มาก็เดี๋ยวกกของตังหลัง แม่อย่าบอกอัน ไอ้หนุ่ยมาส่องว่ะ ตังหลังบ้านเนี่ย ฮ้องอบอบอับอับอะ บ้านไอ้หนุ่ยมันติดตึงเนาะ มาตรฐานบ้านไอ้หนุ่ย มาละ ฝนมาแล้วเนอะ ก็ ถ้าบ่กบบ่ฮ้องหรือเขียดฮ้อง ตุ๊กเกจ้านะ ฝนตกหนักนะเนาะ แต่คืนนี้บ่ได้ยินเสียงเขียดฮ้อง เพราะว่าหยัง น้ำมันท่วม น้ำมันน่าจะเนาะ เนาะ เนาะ ท่วมมาเมื่อเจ๊ามันก็แห้งก๋ายหน่อยเนาะ ครับ โอ้ ไหล นี่ตกแน่ ตกหนักขนาดเลย นี่ค่ะ มันมา ก็ได้ยินน้ำฝนตกมาจากดอยปุย ดอยสุเทพเนี่ย เปิงมันลงไปตางบ้านไอ้หนุ่ยค่ะ น้ำมันขุ่นนะเจ้า ครับ ถ้าลงดอยมาเนี่ยหมดละ เรียบร้อย น้ำลงดอย น้ำมันจะขุ่นเนาะ ถ้าตางดอยสุเทพตกเนี่ย บ้านไอ้หนุ่ยท่วม แล้วบ้านแม่บุญนี่มันเป๋นหยังคะเจ้า ตางกาดก้อม เป๋นก็เยี่ยม เป๋นกาดก้อมอะ กาดก้อมต้นต่ำอะ เรียบร้อย ไอ้น้ำเหมือง น้ำเหมือง น้ำเหมืองบ้านแม่บุญจำใหญ่ปะท้อ นันทาราม ศรีปิงเมือง ฮัลโหล อย่างนี้ เจ้า ที่ตัวเมืองเชียงใหม่ก็ตกค่ะ ครับ เริ่มตกแล้วเหมือนกันค่ะ ครับ อ๋อ ค่ะ เนี่ย ป๊อกแป๊ก ป๊อกแป๊ก แล้วนะ ได้ยินเสียงแล้วค่ะเนี่ย อยู่บ้าน ครับ อ๋อ เริ่ม ค่ะ โอเคค่ะ สวัสดีค่ะ ครับผม ขอบคุณครับ เริ่มตกแล้วในเวียงเจ้า แต่บ้านน้าใหม่ยังบ่ตกเตื้อต๋อนนี้ สักกำมันแท้ตกละ มันรอเฮาหลับสบายสบายเจ้า ห่มผ้าคือหลับอะ ได้ผ้าตั๋วก็คือหลับอะเนาะ เดี๋ยวหลับไป พวกอาจารย์ พวกอาจารย์จะมักไป อาทิตย์ครับ ไปคุมสอบ ไป ไปเจ๊าเหรอ เตรียมโรงเรียน แล้วก็คุมสอบ แล้วก็ไปส่งของน้ำท่วม อ๋อ แล้วก็ไปรับ ไปส่ง ทำไม แล้วก็มอบ เนี่ย น้าใหม่อู้กับมันลุงหนุ่ยว่า ทำไมตังในเวียงเปิ้นยังบ่เยียะเหมือนตังบ้านน้าใหม่เฮา เวลาขอความร่วมมือใจ๊เสียงต๋ามสายประกาศ แค่วันเดียวน่ะ รวมของกั๋นได้เยอะมาก เสียงต๋ามสายของตังหมู่บ้านน่ะ เจ้า เจ้า แม่หลวงก็ประกาศละ ประกาศละ รวมกั๋นละ ได้วัดละห้าถุงเนาะ ก็ไปรวมตี้วัดวังสิงห์คำ แล้วก็จะออกกั๋นวันตี้ 24 วันนี้เปิ้นก็ไปแล้วนะ อ๋อ เปิ้นก็ไปแล้ว เห็นเอารถใหญ่ รถหกล้อนี่ก็ ครับ โอ้ ไป โอ้ นะ วัด เออ วัด เนี่ย ของตังเฉพาะของดอนตันเนี่ยนะ ได้สี่คันรถกั๋นเลย เฉพาะหมู่บ้านนี่นะ แต่ 24 นี่ไปสองสามตี้เนาะ ครับ วันนี้ แต่วันนี้นี่ไปวัดนิวัตสถาน ความร่วมมือมาตี้อื่นนี่เฮาบ่ฮู้ แต่ว่าตางบ้านเฮาเนี่ย ถ้าเสียงต๋ามสายประกาศมานี่ เขาต้องไปฮอมหมดอะ ใผบ่มีของก็ฮอมสตางค์ก็ได้อะ ตังค์ก็ได้ เข้าของก็ได้ จ้วยกั๋นแต๊นะ เฮาจะมาประกาศตางวิทยุเอ็มจ๊า ประกาศเสียงตัดสายกำเดียว ก็หลายๆ ตางเนาะ เสียงต๋ามสายตวย วิทยุตวย ไลน์ตวย วิ ทยุนี่จะว่าไป เสียงตัดสายประกาศแม่เจ๊า มันแรงมารวมกั๋นเลย วันก็เดินทางละเอียด เจ้า ดี ๆ ต้องรอแล้ว ก็ตั้งหมู่บ้าน กู้หมู่บ้านจะมีอยู่แล้วเสียงตัดสาย กู้หมู่บ้านก็จ้วยกั๋นอยู่น้องไหม แม่น จ่ายกั๋นรถอยู่ไปแต่ละทีจ้ะ จ้วยกั๋น ถ้าเป๋นหมู่บ้านใหญ่เนี่ย ครัวก็ยิ่งได้นัก จ้ะ ข้าวสารอาหารแห้ง ปลากระป๋อง นม น้ำ ไข่ สะปะอย่างเนี่ย มาม่าอะไรเนาะ ยังไงอะ หนักเนาะ อยู่เนาะ โอ้ ขี้เปื้อเข้าในบ้านเขาอะ พวก นี่พวกโขงเขาไปซื้อนั่นน่ะ มันน่ากลัวเลยนะ ขี้เปื้อเนี่ย โอ้ย เข้าในบ้านนะ บ้านจั๊นต่างๆ เนี่ยเต็มหมดนะ ท่วมหมดบนว่ะเนาะ ถ้าสมมุติว่าอย่างบ้านหนุ่ยนี่ใหญ่เนี่ย โอ้ มีแล้ว ขึ้นบนหลังคาพวกเขา เอ้า อย่างบ้านหนุ่ยนี่ก็ถ้าอย่าบ่ป๊น หลังคาก็ตึงป๊นอยู่ดีอะ อยู่ต่ำเนาะ ต้องขึ้นไปอยู่หันติ่ง จัง ยังไงน่ะ ตึกแถวน่ะ ตะลุ่มท่วมหมดอะ โอ้ น้ำแห้งขี้เปื้อเต็มไปหมดอะ โอ้ เอามา ไม่ ปะตะปิด เอาขี้เปื้อมาอยู่บ้านเต็มบ้าน เออ แต่ว่า นี่หนุ่ยมีเตี้ยเหล้าก่อ เตี้ยมีก่อ เตี้ยซักผ้า เตี้ยเมียบอกซักผ้าไว้ ซักผ้าไว้ เมียไปธุระ มาค่ำ ซักผ้าซักผ้าหลบไว้ ซัก สั่งผัวว่า อยู่บ้านถ้าฝนตกก็เก็บผ้านึ่ง เอ้า ผ้าไว้ติ่ง ผ้าหลบไว้ติ่ง ตากอย่างฮะ มันก็รอฝนตก ตกสักเตื้อ มันก็บ่เก็บ ฝนก็บ่ตก เอ้า ผ้าก็บ่ได้รอสักเตื้อ นี่ซื่อบื้อเลยนี่ มันเป๋นว่ามันบ่ติ มันรอฝนตก พอค่ำก็มืด พอ 3-4 ทุ่ม เมียเข้าบ้านมา โอ้ย ยังว่ามันร้อน ฝนบ่ตกเตื้อ เออ ถ้ามาบ่ตึงตึงก็มาบ่ตื่นมาเนาะ เหรอ ฝนตกกันจ๊ะ เอาลงไปเลยนะ นั่งเฝ้าผ้านะ เข้าเมื่อกี้เนี่ย ฝนมันตก ร้อน ฝนตกอีก ร้อนผ้า เนี่ยมันร้อนเหรอ พอค่ำมืดอะ ก็ตัวบอกว่าฝนตกก็ร้อนผ้า มันตึงตึงก็มันตึงเนี่ย เอ้า คนละ มันตึงมันก็เกิน เอ้า หน้ามันดึงเหมือน หน้าดึง หน้าดึงเหมือนเพื่อนเลย ต๋ามูนแก๊สอะ เออ ต๋ามูนแก๊สต่างหาก ปากเหลี่ยมหน่อยนะ ไอ้เสื้อก็บ่นุ่งอะ นุ่งเสื้อก้อมเป้าอัน ผ้าตากผ้านะ นี่ไอ้ดีนะ โอ้ย ครบมันร้อนนะ อ้าว แมวเข้าบ้านตกแข้งตกขา เมียไม่ว่าใหญ่ ฮัลโหลเจ้า เจ้า แม่จะมีเรื่องให้ฟัง เจ้า อันนี้แม่แหนเต้นพระนะเจ้า อ๋อ ตอนเด็กก็แห่ละอื่นนะกะ เจ้า แม่จะมีเรื่องให้ฟังเน่อ ครับ เจ้า เออ เขาจ้างคนไปปลูกนาเนาะ คนเก่านะ ครับ บอกให้มันอยู่ตางบ้านขอเนี่ยไปด้วยกั๋นเนี่ย เออ เปิ้นไปปลูกนา เปิ้นจะกิ๋นข้าวตอน เปิ้นบอกให้มันฆ่าไก่กำ น่าเอาไก่ไปแขวนตี๋น แขวนคอก็ตำ เปิ้นลุกอะ โตมาอยากกิ๋นข้าวก็อยาก ไก่ดิ้นล่มล่มอะ มันจะกิ๋นข้าว ถ้าตี๋นไก่ไปแขวน มันจะเอาคอไก่แขวนก็ตำอะ เปิ้นใจ๊นึ่งฟักนึ่งแก่นก็เอาไปนึ่งนึ่งแก่นนะ บ่มีก๋านโบ๊ะ ใส่หม้อก็บ่ได้ เปิ้นลุกก่อนโตมาอยากกิ๋นข้าวก็อยาก เอา บ่ฟักก็ยังเป๋นแก่นอยู่ในหม้ออยู่ โอ้ อันนี้เหลือแล้วซักผ้ากั๋นอะ แต่คือแม่ก็อดข้าวเหนียวคนเดียวได้ เยี่ยมแม่นี่นะ นั่นแหละ เจ้า โอ้ แม่ก็มีนั่งแม่ก็ทยอยเอามาเล่าเน่อ เหลืออ้ายซักผ้ากั๋นอะ แม่จริงใก้แล้วอะ โอ้ ใก้ก็บ่ฆ่า เออ ไก่แขวนตี๋นเป้งเว้ง ตีไก่คอยาวแล้วล่ะ อ้าว เนี่ยก็เนาะ อ้าว ครับ เรื่องบ่ฟักก็ บ่ฟักก็บ่โบ๊ะใหญ่น่ะ มันบอกมันหรอก โอ้ มันบอกทีๆ อะ บอกป๊อดอะ นะ เมียสั่งแล้ว โผตกร้องไห้เลยอะ เอา พอข้าวบ่มืด เต็มกระข่วง นี่เหลือก็สัก เหลือให้รอดมา โอ้ ป้าโมนมันแก่แล้ว แก่แล้วหม้อ นี่ไปโต๊ะปูนนี่เลยนะ แต่บ้านมันมีอะ นอนที่ไหนล่ะ มีเนาะบ้านนั้นเนาะ แต่ที่ทำเนี่ยมีเลยนี่นะ เออ บ้านข้าเจ้าก็มีเนอะ บ้านปู่แม่ ใครมีตังค์คนที่อยู่บ่กะ ปากบ่จอก หมอสอนสู้บ่เก่ง กิ๋นปลาก็บ่ได้ อู้ก็บ่มีเนอะ อันนี้เปิ้นเล่าหื้อฟังเนาะ คนเฒ่าอะ พ่อแม่ แม่นี่เจ็บอยู่นะลูก ฮะ เจ้า อันนี้เรื่องนึ่งนะ แม่เล่าหื้อฟัง ครับ หน้าหนาวนี่นะ เปิ้นเผาข้าวหลามกั๋นอะ ครับ นั่งสองคนลูกมัน ลูกมันก็ไปหันย้อนป้อมันออกมาลุ่มเนาะ ป้อ จิกหลานก่อ เนี่ย หลาน เอาหลาน จิกหลานเนี่ย มาหันแล้วป้อมันออก ป้อมันก็ว่า เออ ต๋ามสบายนะลูก เนี่ย จะจิก จะจิกก็เออ ต้นไม้ก็เป๋นไฟอะ อันนี้เมื่อกี้อะ ป้อมันสะดุ้งเต้นขึ้นเลยอะ มันบ่สุกลูกเอ๋ย หลานมันก็หลานบ่สุกเจ้า อันจิกนะป้อ จิกก็เออ ต๋ามสบายลูก ไปจิกใส่น้ำป้อมันก็เต้นน่ะกะ แม่จิกคนเดียวมันก็ โอ้ ใส่หัวมันได้แต่คืนนะ นอนใส่หัวคนเดียวอะ เนี่ย ตี้บ่ฟังมันนึ่งแล้วมันบ่บอกว่ามันเยียะนึ่ง โอ้ มันบอกว่านึ่งเป๋นแก่นนี่เหรอ บอกว่านึ่งเป๋นแก่นน่ะ แล้วคนเปิ้นเฒ่าอะเนาะ ก็นึ่งเป๋นแก่นน่ะกะ เนี่ยหมดเลยเนาะ ฆ่าไก่ หลานเนาะ ฆ่าไก่ตี้ผัวนั่นเลยอะ แก่นนั่นเลยอะ มันก็เอาแข้งแขนกั๋นเนาะ หมูเรื่อง ทีนี้ลูกก็ส่งมาไปกิ๋นข้าว ไก่ตี้มันล้ม มันล้มอะ แขนตี๋นบ่ล้ม มันได้ตี้แขนคอไก่สักกำอะ ก็แม่ก็อู้คนเดียว ใค่หัวคนเดียวเนี่ย คือนะ คิดคนเดียว หัวคนเดียวเนาะ เออ ตรงนี้เลยเจ้า ครับผม ขอบคุณครับ เจ้า สวัสดีเจ้า ครับผม ครับ ครับผม ครับ แม่จันขาวนะเจ้า ขอบคุณเจ้า โอ้ นะ นี่ แม่ ตี้บ่เข้าได้นะ จันขาวนะเนาะ เข้าขนาดนั้นเนาะ เจ้า แม่ได้เกิดเมื่อคืนนี่ ใช่ เกิดวันจันทร์ ตอนเราไม่ยากอะไรเนี่ย มันฟักนะ ให้ยากไปแก่นนะ เปิ้นบอกยากไปแก่นนะ เพราะว่ายากไปแก่นบ่เอาเนาะ ยากไปแก่นเด้อ ยากหมดเลยเนาะ โอ้ มันต้องมาฟังลาย มันต้องไปตั้งเลิกๆ ก่อนนะ บ่ได้มีสุขบ่ อ้อ เป๋นเปลือกอะนาบ่ได้ ได้กิ๋นเนาะ ได้กิ๋นอะเนาะ ไปเอาออกไป ไอ้นึก มาหน่อยนึกเนาะ นี่นึกจะปิ้ง อาจ๋ารย์มาเหรอ อ่ะ ย้อมา เห็นไหม ย้อมีก่อน เออ เจ้า หมากแซงอยู่ปื๊นแต่งห้อง แมงต๋าป้อนอยู่ปื๊นคานั้น ว่าใหม่แล้วเจ้า แม่ว่าใหม่ หมากแซงอยู่ปื๊นแต่งห้อง แมงต๋าป้อนอยู่ปื๊นคานั้น ไปตอบได้ฟ้อง เน้น เน้น แมงต๋าป้อน แมงต๋าป้อนอะ อยู่ปื๊นคานั้นอะ หมากแซงอยู่ปื๊นแต่งห้องอะ แมงสามป้องอยู่ปื๊นคานัง เจ้า เอ๊ะ แมงสามป้องอยู่ปื๊นคานัง ต๋ามไปสองเนาะ หมากแซงอยู่ปื๊นแต่งห้อง แมงต๋าป้อนอยู่ปื๊นคานั้น หมากแดง หมากแดง หมากแดงนี่เหรอ แม่เน่าหรือบ่ เน่าเหรอ เดี๋ยว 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 หมากแดงอยู่แมงสามป้องเนี่ย หมากแดงอยู่ปื๊นแต่งห้อง แมงสาบต้อนอยู่ปื๊นคานนั้น มันจะต้องเป๋นกำผวนแน่นอน เออ ลูกนางทายมาแล้วว่าใดออก ปื๊นคานัง คนเคี้ยวหมาก ปื๊นคานัง มันเป๋นศัพท์นะ เป๋นศัพท์ตี้ออก เป๋นศัพท์ เจ้า ศัพท์บุรี บ่ใจ้ เป๋นศัพท์เนี่ย ศัพท์อะ อัน ประเภท เดี๋ยวก่อน ศัพท์มีปีกอย่างเนี้ย เดี๋ยว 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 อัน เดี๋ยว เดี๋ยว แมงเนี่ยค่ะ เดี๋ยวก่อน แมงดา บ่ใจ้เจ้า ตั๋ว ตี้อยู่ปื๊นคานา บ่ใจ้เจ้า เป๋นศัพท์อะเนาะ เป๋นศัพท์เจ้า เป๋นศัพท์ เน่าบ่ เน่าบ่ เจ้า ครับ แมงสาบอยู่ปื๊นเสาแห้ง แมงต๋าป้อนอยู่ปื๊นคานากับปูอะ อย่างว่าแม่ ปู แมงสาบอยู่ปื๊นเสาแห้ง แมงต๋าป้อนอยู่ปื๊นคานา คือปู ปูอยู่ปื๊นคานา อ๋อ ปู เจ้า ครับ แมงสาบนี่นะ มันอยู่ปื๊นเสาแห้ง แมงต๋าป้อนอยู่ปื๊นคานา คือปู มันเป๋นกำผวน เจ้า อ๋อ แมงสาบอยู่ไว้ปื๊นเสาแห้งนี่เนาะ เจ้า แมงสาบอยู่ปื๊นเสาแห้ง อยู่ปื๊นคานา ปูอยู่ปื๊นคานาเจ้า แมงต๋าป้อนน่ะคือปูเจ้า อ๋อ แมงต๋าป้อนอยู่ปื๊นคานาเนาะ เจ้า เจ้า อ๋อ ว่าปู ปูเนาะ เจ้า ปูกับแมงสาบนี่เนาะ เจ้า โอ้ เข้าท่า เออ จะลึกอะ อำเภออะหยังอยู่น้อยที่สุดในประเทศไทย ฮะ อำเภอหยังมีคนอยู่น้อยที่สุดในประเทศไทย สองพี่น้อง จังหวัดสุพรรณบุรี ถูกต้อง เออ สองคนน่ะ ทำไมไก่บางตัวถึงไม่ออกไข่ เป๋นไก่ตั๋วผู้ แม่น แม่นแล้ว วัดอะไรไม่มีพระอยู่ วัดร้าง วัดสายตาประกอบแว่นวะ นี่มันต้องเอาประเด็นกี่ทักคือ ว่าสายตาประกอบแว่นเนี่ย รถไฟมีกี่ขา สองขา แม่น ขาไปขากลับ มันอะหยังกินไม่ได้ ฮะ มันอะหยังกินไม่ได้ มันอะไรกินไม่ได้เนาะ เจ้า มันอะหยังกินบ่ได้ ปอน มันคือยาพิษ มันคือยาพิษว่ะ มันคือยาพิษ ถ้าอู้จะอี้นี่ก็เอาไปแหมสักสองอันก้อนเหรอ คือยาพิษ มันเนี่ย มันคือยาพิษเนี่ย งานอะไรทำลวกๆ แต่ก็ได้ดี งานอะไรทำลวกๆ แต่ได้ดี ขายก๋วยเตี๋ยว ถูกต้อง วัดฝายหินมีปลาอะไร วัดฝายหินมีปลาอะไรอ่ะ ปลาเจโล่ เณรปาโล ถ้าวันนี้เป็นวันจันทร์ วันอังคารเป็นวันอะไร วันพรุ่งนี้ ถูกต้อง รถเมล์สายไหนอันตรายที่สุด รถเมล์สายไหนอันตรายที่สุด จะกวนหน่อยเนาะ รถเมล์สายอะไรอันตรายที่สุดเนี่ยหรอ มันอยู่ใต้รถน่ะ สายเบรก ถูกต้อง พญานาคอยู่ที่ไหน พญานาคอยู่ตี้วัดกู้วัดอะ ปกตินี้ว่าอยู่กองไม้ขีดวะ เออ แม่นก่ะ กองไม้ขีดอะ ไม้ขีดพญานาค มีก่ะ จระเข้ก็มีเนาะ พญานาคก่ะ จระเข้เนาะ โอ้ ตกเมื่อคืนด่ะ โอ้ เนาะ เออ ตกหนักนั่นน่ะ ตกก็หลับดีนะ นะ เออ มาเนี่ย ปิ๊กเอาจ้องเลยนะ เจ้า มา มันพอสมควรแก่เวลาเนาะ ครับ อาจ๋ารย์นิมนต์ครับ ฝนตกหนักละ เอาละก่ะ ครับผม ครับ เอาละ ฝนตกละ นี่ก็หนักขนาดแล้ว มิตตัพพะโก หิ ปาปะโก ผู้ประทุษร้ายมิตรเป็นคนเลวแท้ ค่ำคืนนี้ก็น้อมกราบครูบาอาจารย์ แล้วก็ท่านผู้ฟัง แล้วก็โยมพิสมัย ลุงหนุ่ย แม่พร แม่บุญ แม่ ทุกๆ แม่ ทุกโยมเน่อ ขอเจริญพร สาธุ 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 ครับ ไหว้สาเจ้า ตั้งใจ๋หื้อปี้พรอู้พ่องมา ปี้พรลา โอ้ ลากะ เหมือนลำติ้วนี่ น้องไหมอู้เต๊อะเจ้า อันนั้น ไอ้หนุ่ย ครับผม ค่ำคืนนี้เวลาก็เข้ามาถึงเรื่อยๆ จะหมดแล้วเนาะครับผม ขอขอบคุณธรรมะคลายเครียด ขอขอบคุณพระอาจารย์ พระครูสุวัฒน์ ปริสุทโธครับ ขอบคุณพระอาจารย์อธิการอัศมาครับ ขอบคุณพี่ศรีสมัย หัวหน้าธรรมะคลายเครียดครับผม ขอบคุณพี่พร ตะปูนนะครับ เปิ้นตะปูนบ่าเศร้านะครับ ครับ ขอบคุณนะครับ ขอบคุณธรรมะคลายเครียดทุกท่านนะครับ ที่ร่วมรายการร่วมกันนะครับ วันนี้ก็เดินทางมาถึงที่เป้าหมายของเราครับเนาะ ฝนฟ้าอากาศก็ลงมาติ๊กๆ ครับผม ค่ำคืนนี้ก็ขอทุกท่านหลับดีฝันดีนะครับ สวัสดีครับผม เจ้า สำหรับค่ำคืนนี้ขอบคุณกู้เสียงกู้สายตี้มาฮ่วมกั๋นจัดรายก๋านธรรมะคลายเครียดของเฮา เสาร์อาทิตย์หน้าเฮาจะมาพบปะกั๋นใหม่ 3 ทุ่มถึงเตี้ยงคืน สำหรับวันนี้ต้องขอบคุณพระอาจารย์ พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตาล ตำบลเมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ต้องลาคุณผู้ฟังไปก่อน สำหรับวันนี้ทีมงานทุกคนต้องลาคุณไปเพียงเต้าอี้ก่อน สวัสดีเจ้า ดีครับ เจ้า มีจุดห้ากังวาน ขอเชิญทุกท่านฟังรายการดี ตั้งอยู่วัดไฟ อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟื่องแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ส่งเสริมวัฒนธรรมกัน ดีๆ ทั้งนั้น สุขสันต์ชีวิน จากพระไตรปิฎกแทบทั้งสิ้น จากพระไตรปิฎกแทบทั้งสิ้น ทั่วทั้งแผ่นดินได้ยินเสียงพระธรรม ออกอากาศไปไกลทั่วโลก ดับทุกข์ดับโศก ให้โชคเลิศล้ำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ไปกั๋นออกนำสู่มวลประชา สถานีของเราชาวพุทธแสนบริสุทธิ์ พุทธผ่องวาจา ไม่พูดเรื่องการเมืองนานา ไม่พูดเรื่องการเมืองนานา พุทธศาสนามัชฌิมาธรรม สถานีวิทยุ สสว ส่งเสียงเมืองนอดังพอประมาณ FM 104.5 กังวาน FM 104.5 กังวาน ขอเชิญทุกท่านฟังรายการดี ตั้งอยู่วัดไฟ อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟื่องแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ส่งเสริมวัฒนธรรมกัน ดีๆ ทั้งนั้น สุขสันต์ชีวิน จากพระไตรปิฎกแทบทั้งสิ้น จากพระไตรปิฎกแทบทั้งสิ้น ทั่วทั้งแผ่นดินได้ยินเสียงพระธรรม ออกอากาศไปไกลทั่วโลก ดับทุกข์ดับโศก ให้โชคเลิศล้ำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ไปกั๋นออกนำสู่มวลประชา สถานีของเราชาวพุทธแสนบริสุทธิ์ พุทธผ่องวาจา ไม่พูดเรื่องการเมืองนานา ไม่พูดเรื่องการเมืองนานา พุทธศาสนามัชฌิมาธรรม ากผ่อนแขนเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่